చిట్టి చెలియా నే కన్న కల హలో ఫ్రెండ్స్, వెల్కమ్ టు హెచ్ఆర్ లిరిక్స్. అలా వచ్చి మనం ముందు ప్రివ్యూ చూసారు కదా, అలాగే ఎలా ఎడిటింగ్ చేసుకోవాలో నేర్చుకుందాం. అండ్ మీరు ముందుగా లిరిక్స్ కాపీ చేసి పెట్టుకోండి. నేనైతే కాపీ చేసి పెట్టుకొని నోట్ప్యాడ్లో పేస్ట్ చేసుకున్నాను. తర్వాత పిక్సెల్ ల్యాబ్ యాప్ లింక్ కింద డిస్క్రిప్షన్లో ఉంటుంది, డౌన్లోడ్ చేసుకోండి. ఓపెన్ చేయండి. ఓపెన్ చేసిన ఇంటర్ఫేస్ ఈ విధంగా వస్తుంది. వచ్చిన తర్వాత ఇక్కడ న్యూ టెక్స్ట్ అని ఉంది కదా, దీన్ని క్లిక్ 2 టైమ్స్ క్లిక్ చేయండి. ఈ న్యూ టెక్స్ట్ని క్యాన్సిల్ చేసి మనం ఏదైతే కాపీ చేసుకున్నాం దాన్ని ఇక్కడ పేస్ట్ చేసుకొని 2గా విడి తీసుకోండి. చెలి నా చిట్టి చెలి విడి తీసుకోండి. కట్ చేసేయండి. అండ్ ఈ రెండిటికి ఒక ఫాంట్ యాడ్ చేస్తాను నేను. ఆ ఫాంట్ లింక్ కింద డిస్క్రిప్షన్లో ఉంటుంది, డౌన్లోడ్ చేసుకోండి. నేనైతే చూసారు కదా ఫాంట్, ఆ ఫాంట్ యాడ్ చేస్తున్నాను. అండ్ దీనికి ఇంకో ఫాంట్ యాడ్ చేయాలా. ముందర క్యాపిటల్ పెట్టుకోండి ఫ్రెండ్స్. దాన్ని క్యాపిటల్ పెట్టుకోండి. ఈ డాట్స్ తీసేయండి. తర్వాత ఇది మిడిల్లోకి తీసుకొని ఫాంట్ యాడ్ చేసుకోవాలి. దీనికి కూడా కింద డిస్క్రిప్షన్లో ఉంటుంది ఫాంట్ నేమ్. కొంచెం క్రాస్ చేసుకోండి. చూసారు కదా, ఇప్పుడు మనకి అది కనపడాలంటే షాడో యాడ్ చేయాలి ఫ్రెండ్స్. ఇక్కడ స్క్రోల్ ఆన్ చేసుకుంటే షాడో అని వస్తుంది. షాడో క్లిక్ చేయండి. ఆటోమేటిక్గా మీకు కనిపిస్తుంది. షాడో అనేబుల్ చేసింది, చూసారు కదా. నెక్స్ట్ దీనికి లీవ్స్ యాడ్ చేయాలి. ఇప్పుడు మనం దానికి అది కూడా ఫాంటే. దానికి ఫస్ట్ F అని టైప్ చేసుకోండి, క్యాపిటల్ F. చేసుకున్న తర్వాత దీన్ని పెద్దది చేసుకోండి. దీనికి ఇప్పుడు ఫాంట్ లీఫ్ ఫాంట్ నేమ్ కూడా కింద డిస్క్రిప్షన్లో ఇస్తాను ఫ్రెండ్స్, డౌన్లోడ్ చేసుకోండి. యాడ్ చేసుకున్న తర్వాత ఈ విధంగా వస్తుంది. వచ్చిన తర్వాత చిన్నగా చేసి ఇది మీకు ఎక్కడ కావాలో అక్కడ పెట్టుకోండి. అండ్ డూప్లికేట్ లేయర్ తీసుకోండి, ఇంకొక లేయర్, దాన్ని ఇలాగ తిప్పుకోండి. తిప్పుకున్న తర్వాత ఎక్కడ పెట్టుకోవాలి అక్కడ పెట్టుకోండి. తర్వాత ఇప్పుడు మనం దీన్ని సేవ్ చేసుకోవాలి ఫ్రెండ్స్. ఇక్కడ ట్రాన్స్పరెంట్ ఉంది కదా, ఇక్కడ సేవ్ చేసేయండి. ఇక్కడ ఎక్స్పోర్ట్ ఇమేజ్ అనేది కదా, అల్ట్రా పెట్టుకోండి. సేవ్ టు గ్యాలరీ కొట్టండి. సేవ్ అయిన తర్వాత యాడ్ వస్తుంది. మీకు నెట్ ఆఫ్ చేస్తే యాడ్ రాదు, ఓకేనా ఫ్రెండ్స్. అండ్ నెక్స్ట్ మనం నేను ఆల్రెడీ అన్నీ చేసి పెట్టేశాను దీంట్లో. అంటే మీకు చూపించడానికి జస్ట్ 1 చేసి చూపించా, ఆల్రెడీ చేసి పెట్టాను కాబట్టి చూడండి. అండ్ నెక్స్ట్ కప్కట్ యాప్లోకి వెళ్ళిపోదాం. అండ్ మనం కప్కట్ యాప్లోకి వెళ్ళే ముందు ఒక విషయం తెలుసుకుందాం. కప్కట్ యాప్లో ట్రాన్సాక్షన్స్, ఎఫెక్ట్స్ అవన్నీ VPN ఆన్ చేసుకుంటేనే వస్తుంది కాబట్టి మనం తప్పనిసరిగా VPN ఆన్ చేసుకోవాలి. కింద డిస్క్రిప్షన్లో లింక్ ఉంటుంది చూడండి, VPN యాప్ అని. దాన్ని డౌన్లోడ్ చేసుకొని VPN నేను ఎలా అయితే ఆన్ చేస్తున్నానో అలా ఆన్ చేసుకొని కనెక్ట్ అని ఉంటుంది, కనెక్ట్ కొట్టండి. ఆటోమేటిక్ కనెక్ట్ అవుతుంది. యాడ్ వస్తుంది, స్కిప్ చేసేయండి. నెక్స్ట్ కప్కట్ యాప్ ఇదే చూసుకోవాలి కదా ఇంటర్ఫేస్, దీన్ని ఓపెన్ చేయండి. ఓపెన్ చేసిన తర్వాత ఇక్కడ వస్తుంది న్యూ ప్రాజెక్ట్ ఉంది కదా, దీన్ని క్లిక్ చేయండి. మనం ముందు వీడియోస్ అంటే మనం వీడియో సెట్టింగ్ చేయలేదు. ముందు మనం ఆల్రెడీ సేవ్ చేసి పెట్టాను కదా ఫొటోస్. ఇక్కడ ఫొటోస్ అని క్లిక్ చేయండి. ఇప్పుడు వచ్చాయి చూసారా, ఈ ఫొటోస్ని 1 2 3 4 5 6 7 ఇలా యాడ్ చేసుకోండి. ఓకే, యాడ్ కింద ఎక్కడ యాడ్ ఉంది కదా, నేను యాడ్ చేసాను. యాడ్ చేసిన తర్వాత యాడ్ ఆడియో ఉంది కదా, నేను క్లిక్ చేయండి. సౌండ్ ఉంది కదా, నేను క్లిక్ చేయండి.
ఇక్కడ ఫ్రమ్ డివైస్ ఉంది కదా, క్లిక్ చేయండి. నేనైతే ఆడియో యాడ్ చేసి పెట్టుకున్నాను కాబట్టి ఇక్కడ ప్లస్ ఆడియో యాడ్ చేసుకోండి. యాడ్ చేసుకున్న తర్వాత దీన్ని క్లిక్ చేసి కొంచెం చిన్నదిగా పెద్దదిగా చేసుకోండి. మిడిల్లోకి తీసుకోండి. ఎవరికైనా ప్రమోషన్స్ కావాలంటే నాకు వాట్సాప్లో మెసేజ్ చేయండి. అండ్ లాస్ట్ లెవెల్లోకి డిలీట్ చేసేయండి. చేసిన తర్వాత నేను సాంగ్ ప్లే చేయకూడదు కాబట్టి వాల్యూమ్ తగ్గించేస్తున్నాను. ఫ్రెండ్స్, అండ్ ఇప్పుడు దీన్ని క్లిక్ చేయండి. యానిమేషన్స్ ఉన్నాయి కదా, దీన్ని క్లిక్ చేయండి. ఇన్ అవుట్ కాంబో ఇన్ క్లిక్ చేయండి. నేనైతే షేక్ 2 షేక్ 3 పెట్టాను. ఎఫెక్ట్స్ మీ ఇష్టం, మీ దీంట్లో ఏదైనా పెట్టుకోవచ్చు. అండ్ నేనైతే షేక్ 2 పెట్టేసి ఇక్కడ డైరెక్షన్ ఉంది కదా, డైరెక్షన్ ఫుల్ పెట్టుకోండి. అంటే మనం మొత్తానికి వస్తుంది అనమాట ఎఫెక్ట్. మీరు క్లిక్ చేసుకోండి. అలాగ అన్నిటికీ పెట్టుకుంటా వెళ్ళిపోండి. నేనైతే ఇప్పుడు చూపించలేను, టైం ఎక్కువైపోతుంది కాబట్టి. అండ్ ఎఫెక్ట్ షేక్ 3 ఇప్పుడు షేక్ 3 అర్థమైంది కదా. దీని డైరెక్షన్ వచ్చి ఫుల్గా పెట్టుకోండి. నెక్స్ట్ ఇది ఎక్స్పోర్ట్ చేసుకున్న తర్వాత ఎక్స్పోర్ట్ ఎలా చేయాలంటే ఇక్కడ ఎక్స్పోర్ట్ సింబల్ ఉంది కదా ఫ్రెండ్స్, దీన్ని క్లిక్ చేయండి. ఇక్కడ రిజల్యూషన్ 1080p ఫ్రేమ్ రేట్ 30 పెట్టుకొని ఎక్స్పోర్ట్ చేయండి. ఆటోమేటిక్గా ఎక్స్పోర్ట్ అవుతుంది. నేనైతే ఇప్పుడు స్కిప్ చేసి ఎక్స్పోర్ట్ అయిన తర్వాత సేవ్ అయిపోయిన తర్వాత మనం ఇప్పుడు దానికి గ్లో రావాలి. సారీ ఫ్రెండ్స్, చిన్న మిస్టేక్ జరిగింది. 1 minute. కప్కా ట్యాప్లోకి వెళ్ళి ఒక ఎఫెక్ట్ చెప్పి మర్చిపోయాను. సారీ. ఇక్కడ ప్లస్ ఎంజీఎన్ ఉంది కదా, ఎంజీఎన్ క్లిక్ చేయండి. ఇక్కడ తిప్పండి. వైట్ లింక్ అని ఉంది కదా, దీన్ని క్లిక్ చేసుకోండి. ఓకే చేసుకోండి. అలాగ అన్నిటికీ పెట్టుకుంటూ వచ్చింది. ఇక్కడే ఉంటుంది కదండి ఒకసారి. అండ్ వైట్ లెఫ్ట్ అట్లా పెట్టుకుంటారండి. సారీ ఫర్ చెప్పకుండా తీసేసాను. అండ్ ఎక్స్పోర్ట్ చేసుకున్న తర్వాత మనం ఇప్పుడు దానికి గ్లో రావాలని నోడ్ యాప్లోకి వెళ్ళండి. న్యూ అని క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత ఇక్కడ రేషియో ఉంది కదా, రేషియో వచ్చి 1:1 పెట్టుకోండి. అండ్ ఇక్కడ ప్లస్ ఐకాన్ క్లిక్ చేసి మీడియా క్లిక్ చేసి వీడియో క్లిక్ చేసి మీరు ఏదైతే ఎక్స్పోర్ట్ చేశారో ఆ వీడియో క్లిక్ చేసుకోండి. నేనైతే క్లిక్ చేసుకున్నాను ఫ్రెండ్స్. ఇక్కడ ఆడియో కింద ప్లస్ ఐకాన్ ఉంది, దాన్ని క్లిక్ చేసి అసెట్ స్టోర్ ఉంది కదా, దాన్ని క్లిక్ చేయండి. గ్లో స్కాన్ ఉంది కదా, దాన్ని క్లిక్ చేయండి. ఇక్కడ బాగా గమనించండి, నేను ఎలా చేస్తానో అలాగే చేయండి. ఇంటెన్సిటీ 2.3 పెట్టుకోండి. అండ్ ఈ 6.00 ఉంది కదా, ఇది 7.23 పెట్టుకోండి. అయిపోయింది ఫ్రెండ్స్, అంతే. ఇంకేం దీంట్లో పని లేదు, అంతే. ఇక్కడ రూట్ అని ఉంది కదా, దీన్ని ఎక్స్పోర్ట్ అని వస్తుంది, ఎక్స్పోర్ట్ చేసేయండి. ఇక్కడ చూడండి గ్రీన్ కలర్, దీన్ని ఎక్స్పోర్ట్ చేసేయండి. అంతే. దాన్ని ఎక్స్పోర్ట్ అయిన తర్వాత సేవ్ చేసుకోండి. ఈజీ ఎడిటింగ్ ఫ్రెండ్స్. అండ్ మీ కింద వాటర్ మార్క్ ఏదైనా పెట్టాలంటే హైలైట్ మోషన్లో పెట్టుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. లైక్ అండ్ కామెంట్ గైస్.